이것은 소스와 함께 먹으면 맛있다. 이것은 고추와 함께 먹어야 한다. 이것은 고춧가루와 함께 먹으면 좋겠다. 나는 고춧가루! 이거 더 맛있다. 정말 맛있다. 너무 맛있다. 너무 맛있다. 너무 맛있다. 치즈와 치즈가 더 좋아한다. 치즈가 더 맛있다. 치즈가 더 맛있다. 치즈는 달콤하다. 매콤한 향이 예술이네요 마라탕을 준비했어요 매콤한 향이 예술이네요 매콤한 향이 매콤해요 매콤한 향이 매콤해요 새우 대왕 문어랑 킹타이거 새우 준비했어요 엄청 크죠? 새우도 이만하고 문어도 이만해요 이렇게 엄청 빨갛죠? 매운 쭈꾸미, 모든 버섯찜 준비했어요 팽이버섯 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 painters 대왕 랍스터, 타이거새우, 전복까지 준비했어요 잘 발라서 전복이 이렇게 커요 전복이 이렇게 커요 그리고 차가운 멍땡은 소금이 너무 좋다 간판 고추냉이 롤. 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 너무 맛있다. 맛있다. 너무 맛있다. 맛있다. 맛있다.